그렇지만 아버지는 서이보이 사랑했지. 세상이 내 나라에 아무것도 후회하지 않겠다. 미안 파밀리아, 미안 파밀리아. 내 이름은 써니보이, 내 이름은 수지, 내 이름은 칠칠. 진짜 크게 한번 소리를 진짜 크게 하나 둘 셋. 운명이다 시시하기 운명인가 온 세상이 내 나라에 아무것도 후회하지 않겠다. 미안 파밀리아, 미안 파밀리아. 아무것도 후회하지 않겠다. 미안 파밀리아, 미안 파밀리아. 나에게 말씀하셨지. 헷갈리지? 우리 나 파파이스 때 끝나서 소개시켜가 왔어. 예? 그게 제가 이거 하려고 이걸 안 일으켜서 모두 괴롭겠지만 대학교 유행이잖아요. 어? 이거 지금 유행이에요, 대학교에서. 그렇지 엄청 유행이야. 모두 힘들겠지만 우리가 그냥 해주세요. 이제 알 거야. 알겠지만 미안해서 그렇지. 잠깐 카메라를 내려놓고 잠깐 내려놓읍시다. 네, 이거 찍어서 뭐 하겠지만 자 내가 하나 둘 셋 하면은 이걸 공공파도 타기 소리를 지르면서 우와 하는 거예요. 오케이? 나도 미안해요. 뭐라도 해야지 어떡할 거야. 뛸 수가 없는 걸. 나도 얼마나 뛰고 싶은데. 내가 여기서 이렇게 하면 이렇게 가고 여기서 이렇게 하면 이렇게 가고 내가 작품을 쏘면 뒤로 가는 거예요. 오케이? 자 갑니다. 하나 둘 셋. 아니야. 일어났다 앉아야 된다니까. 일어났다 앉아야 된다고요. 부탁할게요. 콘서트잖아. 나도 힘들어요. 힘들죠? 힘들다고? 우리 셋 다 부쩍 늙었어요. 그래. 완전 시작보다. 자, 도와주세요. 한 번만 해보자. 나 이제 이거 제가 3번도 안 해봤어요. 아, 두근두근해요. 자, 하나, 둘, 셋. 하나, 둘, 셋. 다시 하나, 둘, 셋. 다 일어났다 앉아. 자, 한 번 더 시작. 한 번 진짜 한 번 일어났다 앉는 거야. 자, 하나, 둘, 셋. 소리를 지르면서 이 정도로 봐줄게. 하나 둘 셋. 그리 곁에 알았어요. 그거의 소망 이 땅에 달리쳐도
키가 다르구나. 물고기 선물 보내키기 우리가 대신 그래서 Yes, Papa, never leave my heart. Yes, Papa, shattered in my hand. Yes, Papa, beauty in my soul. I remember you are in my heart. flores 영원히 지울 수 없는 나의 심장에 새겨진 붉은 장미 당신의 사랑은 내가 반드시 지킬게요 아득한 세상 속에서 길을 잃지 않도록 자 봐봐 주인공은 썸보이 너 주인공해 정의롭고 고독하고 욕심 없는 히어로인 뉴욕 히어로인 뉴욕 좋은 내가 찾을 테니 투명한 먼지 총소리 노랫소리 히어로인 뉴욕 이제 필요한 건 단 하나 한없이 잔인하고 끝없이 탐욕스러운 악당이 필요해 붙이는 가사 위에 경쟁을 주만한 필요해 악마 같은 악당이 필요해 그 이름은 싫지 못해 주인공은 선골 자손의 해방하게 들릴 테니 주거리에서 구걸하고 나이 이름도 없는 아이 히어로인 뉴욕 하지만 진짜 주인공은 악마 같은 악당이지 그 이름 싫지 못해 차는 안 죽었으니까 가서 그걸 어떻게 사이장은 붙이는 살해하고 연대를 주만하는 악마 선골 히어로인 뉴욕 히어로인 뉴욕 감사합니다. 가끔 생각해 이탈리안이 없었으면 아메리카는 조용했겠지 조용 크리스토퍼 콜럼버스에서 양을 가로지른 수모한 이탈리안 남자 난 가끔 생각해 이탈리안이 없었으면 기억에 먹을 게 없어 아침에 에스프레소 오후에 티라미수 저녁에 이탈리안 와인 드시는 오늘은 나만의 특별한 기자 부자는 뭐예요? 아이고 쉽고 빠른 레시피 밀가루 마늘과 소금
줄기가 시큼한 우유 발효가 시작됐어 올림 오일 같이 토핑은 내 맘대로 올리브 떨어뜨리지 마세요. 피자 이름도 내 맘대로 피자 플로레스 오븐에 넣어 자주 기다리면 끝이라도 기다려이 없었으면 하루 동안 심심했겠지 하지만 이탈리안 덕분에 그렇죠. 노래할 수 있어 기다릴 수 있어 피자가 길 때까지 피자 공연 보러 맨날 와요. 아무것도 후회하지 않겠다 미안 파밀리아 미안 파밀리아 나에게 말씀하셨지